ప్రజల సమస్యలను తక్షణమే పరిష్కరించాలనే లక్ష్యంతో ఎమ్మెల్యే కాకర్ల సురేష్ ప్రజా దర్బార్ నిర్వహించారు. వింజమూరులోని తెలుగుదేశం పార్టీ కార్యాలయంలో జరిగిన కార్యక్రమానికి ప్రజల నుంచి విశేష స్పందన లభించింది. ప్రజల సమస్యలను నేరుగా వినేందుకు, వాటికి తక్షణ పరిష్కారం అందించేందుకు ఎమ్మెల్యే కాకర్ల సురేష్ ప్రజా దర్బార్ కార్యక్రమాన్ని వింజమూరులోని తెలుగుదేశం పార్టీ ప్రధాన కార్యాలయంలో నిర్వహించారు. ఈ ప్రజా దర్బార్ కార్యక్రమం ద్వారా గ్రామాలు, పట్టణాల నుంచి వచ్చిన ప్రజలు తమ సమస్యలను నేరుగా ప్రజాప్రతినిధి ముందు ఉంచే అవకాశం కల్పించామని ఆయన తెలిపారు. ఈ కార్యక్రమంలో ప్రధానంగా విద్యుత్, తాగునీటి సరఫరా, డ్రైనేజీ సమస్యలు, అలాగే రెవెన్యూ సంబంధిత సమస్యలను ఎక్కువ మంది అర్జీదారులు వెల్లడించారు. ఈ సమస్యలపై తక్షణమే స్పందించి సంబంధిత అధికారులతో మాట్లాడి త్వరితగతిన పరిష్కారం దిశగా చర్యలు తీసుకుంటామని ఎమ్మెల్యే కాకర్ల సురేష్ హామీ ఇచ్చారు.